บ่ได้ มันบ่ได้หลาย บ่ได้ไกลพอ เวลาเฮาทำบุญ ถ้าต้องการอุทิศตรง ก็คือเจาะจงซื่อลงไปเลยก็ได้เด้อ คือว่าบ่แบ่งให้ผู้เดียวเลยจั่งซี้นะ เจาะจงซื่อลงไป นึกๆ ในใจของไว้ อาศัยอานุภาพพระพุทธเจ้า หรืออานุภาพแห่งพระพุทธ พระธรรม พระสงฆ์ ขอบุญของข้าพเจ้าทำนี้จงถึงแด่ เน้นซื่อลงไปเลย จั่งว่าการทำบุญบ่แม่นว่าเฮาสิต้องมาทำกับเฉพาะพระ ว่าบุญหรือว่าอริยทรัพย์ทั้งหลายที่บ่อาจสามารถที่ลักไปได้ คนสมัยก่อนๆ นี่ที่พระพุทธเจ้าเพิ่นเทียบไว้ ต้องการรักษาทรัพย์สมบัติที่เจ้าของหามาได้ ฝังดินไว้ก็มี เอาไปเสื่องไว้ตามถ้ำก็มี ใต้น้ำก็มี ใต้ถุนตารางบ้าน เสาเฮือนเจ้าของก็มี แต่ว่าความตระหนี่ถี่เหนียวบางอย่าง ย้านอันตรายจากโจรมั่ง ย้านอันตรายจากพระราชามั่ง ย้านอันตรายจากโจรในบ้านมั่ง แต่สุดท้ายแล้วทรัพย์ทั้งหลายที่เอาไปฝังดินไว้ บางทีก็อันตรธานหายไปโดยอำนาจของเทวดา บางทีก็อันตรธานหายไปโดยอำนาจของหมู่พญานาค ยักษ์ บางทีก็อันตรธานหายไปโดยโจรในบ้าน ก็คือสิขโมยในบ้าน ลักเอากะมั่งก็มี แต่ว่าทรัพย์ทั้งหลายนั้นที่หาบ่ได้ อยากเอาฝังเอาไว้ในจิตในใจของเจ้าของเอง ควรฝังไว้ในสัตว์เดรัจฉานเป็นส่วนหนึ่ง คำว่าสัตว์เดรัจฉานก็คือว่าเฮาให้ทานนั่นเอง เฮาให้ทานเท่าที่ความจำเป็นของเขา สัตว์ส่วนมากก็มีแต่อาหารเท่านั้นแหละ ให้ทานกับสัตว์ก็เป็นบุญ แต่ว่ามีอานิสงส์ 100 ถือว่าใน 100 ชาติจั่งซี้ ความบ่ได้อึดอดอยาก บ่ได้เกิดกับเฮา ถ้าเฮายังเกิดอยู่ ให้ทานบัดนี้กับบุคคลที่เป็นปุถุชนธรรมดา คนบ่มีศีลก็ตาม ก็มีอานิสงส์ 1,000 ให้ทานกับผู้มีศีลบัดนี้ก็มีอานิสงส์ 10,000 ให้ทานกับเทิงมีศีลและมีฌานพร้อม ก็มีอานิสงส์ 100,000 ให้ทานกับอริยบุคคล ตั้งแต่โสดาบันขึ้นไป มีอานิสงส์นับประมาณบ่ได้ ในทานทั้งหลายนี่ ให้ประกอบไปด้วยปัญญา ที่ว่าประกอบไปด้วยปัญญา คือให้ในเขตของอริยบุคคล เพราะอริยบุคคลเขาเจ้าสิแนะนำว่าการให้ทานทั้งหลายมีอานิสงส์แบบใด และสามารถอุทิศบุญไป ที่จริงคำว่าอุทิศบุญไปนี่ ให้ทานกับสัตว์เดรัจฉานก็อุทิศบุญได้ ให้ทานกับปุถุชนคนธรรมดาทุศีลก็อุทิศบุญได้ ให้ทานกับบุคคลผู้ใดก็ซ่างบัดนี้ ถึงอริยบุคคลก็อุทิศบุญได้ทั้งเบิด บ่ได้เกี่ยวกันกับว่าจะต้องให้กับพระ ให้ทุกคนจำไว้โลด เวลาเฮา บัดนี้สิยกตัวอย่างหนึ่งก็คือว่า อันนี้ก็ยกพุทธวจนะคำเว้าของเพิ่นออกมาว่า การให้ทานโดยที่ตั้งจิตเจตนา เพื่อขออานิสงส์หรือว่าอธิษฐานบารมีนั่นเอง ก็ขอให้ทานเนี่ยตั้งจิตตั้งใจเพื่อให้สิ้นราคะโทสะโมหะ ก็คือพระนิพพานอย่างเดียว บ่ต้องไปมุ่งอย่างอื่น ถ้าตราบใดที่เฮาบ่ทันได้ถึงพระนิพพาน ความทุกข์ก็ยังบังเกิดกับการเกิด เป็นหยังก็ตาม ทุกข์คือเก่า ให้ทานกับสัตว์เดรัจฉานจั่งซี้ ก็สามารถอุทิศเพื่อขอบุญนี้จงเป็นปัจจัยให้ข้าพเจ้า ได้เห็นทางสว่างแห่งพระนิพพานก็ได้ ให้ทานกับบุคคลทั่วไปก็ได้ ที่นี่ถ้าให้ทานกับอริยบุคคล มันสิมีความตัดสั้น คือตัดภพตัดชาติได้เร็ว มันก็มีคือตัวอย่างนั่นแหละ คือเขาให้ทานกับพระสารีบุตร หรือว่าพระกัสสปะจั่งซี้ ขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งธรรมที่พระคุณเจ้าได้รู้แล้วนั่น นี่คือจิตเจตนา นี่คืออธิษฐานบารมีที่เขาเจ้าประสงค์ เอิ้นว่าอานิสงส์และประสงค์ จึงบอกว่าให้ทานกับพระอริยบุคคลนั่น มีผลลัดสั้น ตัดสั้นได้เร็วขึ้น ส่วนทานนั้นบ่ได้หายไปไสดอก ก็ยังมีคือเก่า แต่ว่าจิตเจตนานี่ ตัวปัญญานี่ จิตเจตนาในการสิเฮ็ดให้เจ้าของพ้นทุกข์ได้นี่ต่างหากเด้ ให้ทำความเข้าใจดีๆ บัดนี้เฮาไปสาดน้ำถิ่มธรรมดา สาดน้ำ สาดเศษอาหารถิ่ม ยังเป็นบุญ อย่าคิดได้ว่าบ่เป็นบุญ ทั้งๆ ที่บ่ได้ตั้งใจ ทั้งๆ ที่บ่ได้เจตนา แล้วก็คิดว่าบ่เป็นบุญ แต่ว่านั่นกลับเกิดกลายเป็นบุญคือเก่า เปรียบเสมือนดังว่าเฮาย่างไปตามถนนหนทางหรือเข้าป่าไป ไปเห็นผลไม้อันใดอันหนึ่งที่มันสามารถกินได้ เฮาก็เด็ดกินได้เลย นี่มันความต่างกันมันมีอยู่ ทีนี้ ถ้าเฮาให้ด้วยตั้งจิตเจตนาเด้ อย่าลืมเด้อ เวลาพวกเจ้าล้างถ้วยล้างจาน พวกผู้หญิง เศษอาหารอิหยังต่างๆ ต้องให้ด้วยเจตนา สิมีอานิสงส์และมีผลมากกว่ากัน ท่านใดต้องการน้ำขอให้ได้น้ำเนี่ย ท่านใดต้องการอาหารขอให้ได้อาหารนี่ ให้ตั้งจิตออกไปแบบนี้ อย่าคิดว่ามันบ่มีสัตว์เด้ ที่เฮาสาดลงไป มดแมงก็มีอยู่ในหั่นที่ตาเฮาเห็นอยู่ พวกจุลินทรีย์แบคทีเรียอิหยังทั้งหลาย หรือสัตว์ที่เฮาบ่อาจสามารถเห็นด้วยตาเปล่า มันก็มีอยู่ในหั่น นี่แหละ มันก็ได้แบบนี้ เมื่อมีผู้รับผลทานของเฮาเอง รับทานของเฮาเอง มันก็เกิดเป็นบุญแล้ว ฉะนั้นทุกสิ่งทุกอย่างบ่มีสูญหายในการกระทำใดๆ ทั้งสิ้น แต่ขอให้ใส่จิตเจตนาเข้าไปด้วย คือตั้งใจให้ทานนะ เอิ้นว่าตั้งจิตตั้งเจตนา ตั้งใจให้ ท่านใดต้องการน้ำ ขอให้ได้น้ำ ท่านใดต้องการอาหาร ขอให้ได้อาหารเนี่ย ขอผลทานของข้าพเจ้านี้จงเป็นปัจจัยให้ข้าพเจ้าได้พบแสงสว่างแห่งธรรม มีพระนิพพานเป็นที่สุดด้วยเถิด นี่ก็ว่าไป นี่แหละจั่งว่าทุกอย่างบ่ได้ถิ่ม บ่ได้ถิ่มจักอย่าง ทีนี้อานิสงส์ของทานสิมากหรือน้อยขึ้นอยู่กับศรัทธาของเฮานำเด้อ ศรัทธา จะเว้ายกธรรมบทเปรียบเทียบอยู่อันหนึ่งว่า มีพระราชาองค์หนึ่ง กับเสนาอามาตย์คู่ใจเพิ่นนั่นแหละ คนผู้นั้นเป็นคนขี้เหล้าเมายา หาอยู่หากินบ่ได้ ก็เลยเอาผ้าเหลืองมาห่มมาคลุมกับของเอง แล้วก็เฮ็ดทำโตเหมือนภิกษุ เข้าไปบิณฑบาตหม่องหั่นหม่องนี้ ทีนี้พระราชาก็เหลียวเห็นสีเหลืองแล้วเกิดความเย็นใจ ก็เลยคิดว่า ทรัพย์สมบัติทั้งหลายที่เฮาหวงแหนและรักษาไว้บ่อาจสามารถนำไปได้ แม้นสิฝังดินไว้ก็บ่อาจสามารถ ถ้าเวลาอันตรายต่างๆ เกิดขึ้นก็บ่อาจสามารถรักษาได้ เมื่อสุดกำลัง สมควรแล้วที่เฮาจะต้องรักษาไว้ในจิตของเฮาเอง คือฝังเอาไว้ในใจของเจ้าของ คือการให้ทานนั่นเอง ทรัพย์สมบัติเหล่านี้สิติดตามเฮาไปบ่มีประมาณ จนกว่าว่าเฮาสิถึงที่สุดคือพระนิพพาน ขี้เมาคนนั้น มันก็ออกมาหาขอทานกิน ก็คือบิณฑบาตนั่นเอง บิณฑบาต พระราชานี่ก็แต่งอาหารจัดแจงอย่างดีไปใส่ด้วยความศรัทธา ด้วยความศรัทธาน้อมจิต ขอให้ข้าพเจ้าจงเป็นผู้พบแสงสว่างแห่งธรรม นี่คือเวลาเพิ่นใส่บาตรไปแล้วเด้นี่ ทั้งๆ ที่ใส่กับขี้เมา บ่แม่นคนมีศีลเด้ เป็นคนทุศีล แล้วก็เป็นพวกลักกะเพศ หมายถึงว่าอาศัยสุดผู้อื่นมาอยู่ พอได้หากินเจ้าของเอง แต่ว่าด้วยความศรัทธาของเพิ่นนี่ เฮ็ดอยู่จั่งซั้นมาตลอด ไอ้ขี้เมาอันนั้น ก็เฮ็ดอยู่จั่งซั้นมาตลอดคือกัน ในที่สุดท้าย พระราชาที่นี่บอกสั่งให้เสนาอามาตย์ว่า จงตามไปดูดิ ว่าพระคุณเจ้าน่ะเพิ่นฉันอาหารอยู่ไส เป็นแบบใด ความเป็นอยู่ของเพิ่นเป็นแบบใด ทีนี้เสนาอามาตย์ก็แอบไป จอบไป แอบไป แอบไปเบิ่ง ขี้เมานั่น พอเวลาหม่องมันอยู่น่ะ มันก็เปื้องผ้าออก ถอดผ้าออก มันก็นุ่งชุดธรรมดาของมันนั่นแหละ แล้วมันก็กินอาหารอย่างมูมมามของมันนั่นแหละ อันใดพอมีค่ามันก็เอาไปขายแลกเหล้ากิน นี่เป็นลักษณะนั้น แต่ว่าเสนาอามาตย์กลับขึ้นมาแล้ว มาบอกพระราชาว่าเป็นไง โอ้ พระคุณเจ้าของท่านเป็นพระอรหันต์ เมื่อเพิ่นได้รับบิณฑบาตแล้ว หลับตาคนก็เหาะขึ้นไปว่าซั่น ทางนี้ปลื้มใจ เกิดอาการปีติ ขนลุกขนพองอย่างใหญ่ น้ำตาไหล ว่าเจ้าของได้ทานกับอริยบุคคลนั่น ทีนี้กลับมา สุดท้ายแล้วพระราชาตายไป บ่มีลูก บ่มีเมีย ก็เลยมอบทรัพย์สมบัติต่างๆ นี่ หรือว่ายกความเป็นพระราชาให้กับเสนาอามาตย์ผู้ติดตามนี่แหละ พระราชาองค์นั้นตายแล้วไปสวรรค์ พู้นชั้นปรนิมมิตวสวัตตีเด้ บ่ธรรมดาเด้ มันก็ ที่นี่กษัตริย์ผู้ใหม่บัดนี้ พระราชาผู้ใหม่ที่พระราชามอบให้นั่นแหละ ก็เห็นพระองค์หนึ่ง ซึ่งเป็นของแท้เด้บัดนี้ เป็นของจริงเด้บัดนี้ เป็นพระปัจเจกพุทธเจ้าองค์แท้มาเลย มาก็ใส่บาตรคือกัน ใส่บาตรแล้วก็บ่อธิษฐานหยังดอก เพราะว่ามันมีเครื่องกั้นไว้ เจ้าของไปจดจำเอาสิ่งที่บ่ดีไว้ในหัวใจเจ้าของ คือขวางเจ้าของไว้ ไปจดจำเอาขี้เมาน่ะ มันปลอมตัวมาหากิน มันเป็นจั่งซั้น ไปจดจำเอาตัวนั้นมาขวางไว้ แต่ว่าก็ให้ทาน เพราะว่าเพื่อสิเป็นคติตัวอย่างของบุคคลรุ่นหลัง เป็นทศพิธราชธรรมของพระกษัตริย์ สืบต่อกันมาเรื่อยๆ ก็เลยเฮ็ดนำไปตัวอย่าง แต่ว่าในใจนี่คิดไว้แล้วล่ะ กูบ่มีผลหยังดอก มันก็สิคือกันล่ะกับบักขี้ห่าขี้เมานั่นที่มาตั๋วนะ ที่พระเสนาอามาตย์ผู้หนึ่งก็คือกัน เพิ่นก็มีคือกัน มาติดตาม ไปเบิ่งดู พระองค์นั้นเพิ่นฉันจั่งใด เพิ่นอยู่จั่งใด บอกเสนาไป เสนาก็นำไป นำไป พระปัจเจกองค์นั้นเข้าไปที่ลับตาคนละเหาะขึ้นไปอากาศ พู้นไปฉันอยู่ภูเขาคันธมาศ เฮ็ดอยู่จั่งซั้นตลอดตลอด เนี่ย บัดนี้ก็มารายงาน เสนาอามาตย์ผู้นี้เห็นแล้วปลื้มปีติ ยินดีในโมทนาทานของพระราชาผู้นี้ โอ้ย สาธุ ปลื้มใจ เทิงเว้าด้วยน้ำตาคลอพร้อม โอ้ย พระเจ้าข้า พระอรหันต์องค์นั้น พอแต่หลับตาคนเหาะขึ้นไปบนอากาศว่าซั่น ทั้งนี้คิดไว้ในใจ มึงอย่ามาตั๋วกู กูเห็นมาก่อนมึง นั่นเห็นบ่ เนี่ย เพราะว่าไปหาเก็บเอากับเจตนาที่เจ้าของเก็บเอาแนวบ่ดีมาขวางกั้นของเจ้าของเอง นั่นแหละ นี่ความต่างก็คือศรัทธาเด้อ แล้วก็บ่ได้เลือก บ่ได้เลือก นี่พวกเจ้าคิดเอาเอง ศรัทธา แต่ว่าผู้นี้ไปหาจำเอาแต่แนวบ่ดีมาขวางกั้นเจ้าของไว้ ในสุดท้ายแล้ว พระราชาองค์นี้ตายไป ไปลงนรก เพราะว่าดูถูก มันบ่มีดอก พระอรหันต์เห็นทางใดกูก็เห็นแต่ว่า คือคิดในใจเจ้าของเอง บ่ได้ยินดีในทานตัวนั้น แต่ว่าเฮ็ดเพื่อเป็นประเพณีซื่อๆ เฮ็ดเพื่อว่าให้บุคคลรุ่นหลังมาเฮ็ดตามซื่อๆ โดยศรัทธาบ่มี เพราะว่ามันไปจำเอาขี้เมานั่นมันมาตั๋ว เบิ่งดู ใส่เทียบกันเบิ่งบัดนี้ พระราชาองค์นั้นไปสวรรค์ชั้นสูง ชั้นหก ปรนิมมิตวสวัตตี หมอนี่ลงนรก เพราะว่าหยัง มันคิดกั้นของมันอยู่แล้ว มันคิดกั้น มันมีดอก พระอรหันต์สิได้มีมาในโลก กูเห็นแต่ว่าขี้เมา ขี้เหล้าขอทานแล้วมาเฮ็ด ที่กูเฮ็ด กูเฮ็ดแค่ว่าเป็นตัวอย่างคนซื่อๆ นั่น เป็นลักษณะนั้น หมอนี่ตายไปนรก ทั้งๆ ที่ได้ทานกับพระปัจเจกกับพุทธเจ้าเนาะ ต่างกันบ่ ทานกับพระอริยะบุคคลเลย ชั้นเลิศเลย แต่นี่ทานกับขี้เหล้าเมายา ผู้หนึ่งไปสวรรค์ ผู้หนึ่งไปนรก นั่น ต่อมาผู้นี้ก็ตายคือกัน กษัตริย์องค์นี้ บาดนี้ กษัตริย์องค์นี้ เพิ่มทวีคูณในทาน และพาหมู่จัดกิจกรรมในการให้ทานมากขึ้น มากขึ้น ผู้ที่สามนี่ ผู้ที่สามนี่ เฮ็ดยิ่งกว่าเก่าอีก นั่นแหละ อันนี้ก็คือว่าเฮาเอานำไปเป็นคติว่า เฮ็ดบุญไสจั่งสิได้บุญมาก เฮ็ดกับความศรัทธาของเฮาเองเด้อ นี่คือศรัทธาของเฮาเอง แล้วก็เรียบเรียงมาเรื่อยๆ ว่าให้ทานแม้ในสัตว์เดรัจฉาน ถ้าให้ด้วยความบริสุทธิ์ใจ ก็มีอานิสงส์มาก ให้คนทุศีลก็มีอานิสงส์มาก ขึ้นอยู่กับเจตนาของเฮา เฮาสิเอาอานิสงส์หรือสิ่งที่สิได้ในการให้ทาน ไปแลกกับหยัง แต่ว่าอย่าไปแลกกับวัตถุ เข้าใจบ่ล่ะ อย่าแลกกับวัตถุ หากคนส่วนมากเฮ็ดบุญเฮ็ดทานนิดๆ หน่อยๆ ขอรอแค่แลกกับความรวยเนาะ ผู้ข้าถูกหวยจั่งซั้นจั่งซี้ รางวัลที่ 1 แจ็คพอตพุ้นเด้ 10 บาทนั่นแหละ มันสิไปแลกกันได้ เนี่ย ต่างกัน มาไหว้พระก็คือกัน มีแต่สิให้ขอความรวย ขอให้ลูกเต้าเหล่าหลานสอบได้นั่นสอบได้นี่ มันสิไปจั่งซี้เด้ บ่ได้ว่ามาแล้วเฮ็ดให้ใจเจ้าของสงบเย็น แล้วก็เป็นประโยชน์โดยการอุทิศบุญให้สรรพสัตว์ หมู่เปรตผีจิตวิญญาณทั้งหลายต่างๆ หรือญาติมิตรสหายพ่อแม่ก็ตาม บ่เฮ็ดตามจั่งซี้ มีแต่ขอความรวย บ่ได้ อันนั้น กั้นเบิดเลย เอาไปเอามา ทำบุญก็มามาก เฮ็ดอิหยังให้ซอยเหลือคนก็มามาก แต่ว่ามีแต่ความผิดหวัง เลยกลายเป็นอีกอย่างใหม่ คือประมาทไปเลยบัดนี้ โอ้ย กูเฮ็ดมาหลายแล้ว กูบ่เห็นว่าสิได้ดีหม่องใด เซาๆ เลิกไปเลยก็มี เพราะว่าเฮาทำบุญแลกของ ฉะนั้นอย่าทำบุญแลกของ ให้แลกความพ้นทุกข์เสีย ก็คือว่าขอบุญนี้จงเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดโลด เอามันจ่อๆ นี่ มันสิถึงบ่ถึงก็ซ่าง เฮ็ดไป มันสิตัดสั้นเข้า สั้นเข้า อย่าไปว่าในอนาคตเด้ ผมยินมาหลายคักแล้ว อันพวกในอนาคตกาลโน้นเทินเนี่ย นี่มันมาฮอดแล้วอนาคต มันยังสิอนาคตไปอีกอยู่ หรือมีเป็นฮอดเป็นกลอนเป็นทองไว้ ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทิน มันบ่ได้ไปพบดอก ก็มีแต่ตัณหากับตัณหาจั่งซี้ นั่นแหละ จะพบกับเพิ่นติ ให้ทานด้วยความบริสุทธิ์ใจ รักษาศีลด้วยความบริสุทธิ์ใจ บ่หาแต่อยากคบ มันนั่งคบเองดอก ถ้าศีลดีแล้ว ก็ขึ้นชื่อว่าเป็นผู้บ่เบียดเบียน ผู้บ่เบียดเบียนคืออริยะ นั่นก็สี อริยะ เมตไตร ก็อยู่ในคำเดียวนั่นแหละ ก็คือศีลนั่นแหละ ก็คืออริยะแล้ว เฮาสามารถเฮ็ดเจ้าของเป็นจั่งซี้ได้อยู่แล้ว ส่วนองค์จริงหรือสิพบหรือบ่พบก็ซ่าง ให้ปรารถนานิพพานในปัจจุบันนี้ เนี่ย อย่าไปให้มันฮอดข้างหน้าเด้อ มันไกล มันไกลหลาย คือมื้ออื่นนี่แหละ มันบ่ฮอดจักเทื่อ มันก็เป็นมื้อนี้เนาะ มื้ออื่นกูสิมาทำบุญนี่ดอก เพิ่นพากันเว้ากัน มันเป็นมื้อนี้ มื้ออื่นก็อีกอย่างหนึ่งนั่นแหละ ฉะนั้นเพิ่นจึงบอกว่าปฏิบัติธรรมทั้งเบิด ลงปัจจุบัน อดีตคือล่วงมาแล้ว อนาคตบ่ถึง จะไปกังวลกับมัน ให้ทำปัจจุบันสูงสุด ถ้าปัจจุบันดีแล้ว สิไปกังวลหยังกับอนาคตนั่นแหละ แม่นนิพพานก็ให้นิพพานในปัจจุบันนี่แหละ คือดับความอยาก ดับราคะ โทสะ เมื่อดับราคะได้แล้ว โทสะมันสิมาจากไส โมหะมันสิมีมาจากไส นั่นแหละ ให้รู้เท่าทัน เอา พอ สาธุ เวลาพระยะถา ให้อุทิศบุญเด้อ ยะถาให้